މިހާރު މި ދަންނަވާލި މި މައްސަލާގެ ޙުކުމް. ދެންފަހެ މަތީގަ ބަޔާންކުރި ސަބަބުތައް ގޮތުމަތިން ހުރުމުން، ހާބާ ޢަލީ ވިލާ ޙަސަން ޝިޔާމަކީ ދިވެހިރާއްޖެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 73 ވަނަ މާއްދާގެ ނޫނުގެ އެއްވަނަ ނަންބަރާ އަދި ރައްޔިތުން މަޖިލީހު އިންތިހާބު ޤާނޫނުގެ އަށްވަނަ މާއްދާ ނޫނުގެ އެކަކާ، ރައްޔިތުން މަޖިލީހު އިންތިހާބު ޤަވާއިދުގެ 17 ވަނަ ނޫނުގެ އެކަކާ ބުނާ، ރައްޔިތުން މަޖިލީހަށް ކުރިމަތިލާ މެންބަރެއް ކިބާގައި ފުރިހަމަވާންޖެހޭ ޝަރުޠު ފުރިހަމަވާ މީހެއް ނޫންކަމުގަ މި މައްސަލަ ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގަ ބެލި ފަނޑިޔާރުން އިއްތިފާޤުން ކަނޑައަޅައިފި. ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު 2026ގަ ޙަސަން ޝިޔާމް ވާދަކުރުމުގެ ހުއްދަ ދީ، އޭނާ ކެންޑިޑޭޓުކަން ބަލައިގަތުމަށް އިލެކްޝަން ކޮމިޝަން ނިންމާފާ ނިންމުން ބާޠިލު ކަމަށް މި މައްސަލަ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާޤުން ކަނޑައަޅައިފި. ބޭނުން ނުވެދާނެ.